자연이 주는 건강백과 배 영양 및 효능. 가래가 심한 천식에는 큰 배 한 개를 쪼개어 배 속을 긁어내고 그 속에 검은 콩을 채워 넣고 두 쪽을 합한 다음 문종이를 물에 적시어 배를 싸서 불 속에 넣어 충분히 익힌 후에 콩을 꺼내어 짓이겨 먹으면 효력이 있다. 어린아이의 기침이나 배기래에는 큰 배 한 개의 젓가락으로 50개 정도 구멍을 내고 그 속에 후추를 하나씩 넣은 다음 밀가루 반죽으로 배를 싸서 불 속에 넣어 익힌 후 후추를 빼고 배를 먹이면 효과적이다. 배의 성질은 냉하나 소화에 효과가 있고 대변이나 소변을 잘 나오게 하여 몸에 열을 내리게 한다. 갈증이 심하거나 심한 숙취에는 배가 간장 활동을 촉진시켜 체내의 알코올 성분을 빨리 해독시키므로 주독이 풀어지고 갈증도 없어진다. 배를 많이 먹으면 지라가 냉해져서 설사가 나는 듯 껍질과 같이 먹으면 껍질의 배를 소화시키는 효소와 탄닌 성분이 많기 때문에 설사가 적게 난다. 배는 고기를 부드럽게 하는 엽육효소가 있으므로 배를 채로 썰어서 고기와 섞어 하룻밤 재웠다가 먹으면 고기가 연해지고 소화가 잘 된다. 항암 효과 및 면역력 향상. 배는 수분 함량이 높아 체내에 있는 발암물질을 체외로 배출하는 효과가 있으며 또한 세포의 돌연변이 억제 및 면역력을 향상, 세포 분열 촉진 등으로 유방암, 대장암 등을 예방하는 효과가 있다고 합니다. 성인병 예방. 배에 함유되어 있는 칼륨 성분은 우리 몸에 나트륨을 배출시키는 효과가 있다고 합니다. 배는 다른 과일보다 칼륨 함량이 높아 나트륨을 체내로 배출시켜 혈압을 낮추어 성인병 예방에 효능이 있다고 합니다. 감기 치료 및 기관지 건강. 배에는 루테올린이란 성분이 풍부하게 함유되어 있는데 이 성분은 감기, 기침, 가래, 기관지염, 찬식 예방 및 완화에 효과가 있다고 합니다. 배탈 및 복통. 배 나뭇잎은 알푸딘과 단령질 성분이 3% 함유되어 있어 토사광난이나 갑자기 배탈이 났을 때 배나무 마른 잎 10g을 달려서 4에서 5회 마시면 효과가 있다. 특히 어린아이가 갑자기 복통이 심할 때에는 배나무 잎을 진하게 달려 4에서 5회 마시게 한다. 또한 요도를 소독하고 소변을 잘 나오게 하는 효과도 있다. 설사 치료. 배에는 탄닌 성분이 다량 함유되어 있어 설사를 낫게 해주는 효과가 있으며 잦은 설사 때문에 고생하시는 분들은 배를 갈아서 드시면 설사가 멈추고 속이 편해지는 등의 효능이 있다고 합니다. 또한 배를 많이 먹으면 지라가 냉해져서 설사가 나는 듯 껍질과 같이 먹으면 껍질의 배를 소화시키는 효소와 탄닌 성분이 많기 때문에 설사가 적게 한다. 전 먹이 어린이가 있는 어머니나 허약한 사람은 배를 너무 많이 섭취하지 말아야 한다. 해열 효과. 배에는 열을 내려주고 고열 증세를 완화시켜주는 효능이 있어 감기로 인해 열이 심할 경우 배즙을 마시면 열이 내려가고 소화를 돕는 등의 효능이 있다고 합니다. 변비 예방. 배는 성질이 차고 풍부하게 함유된 페틴 성분은 혈중 콜레스테롤 수치를 낮춰주고 수분 부족으로 인한 변비가 생겼을 때 변을 부드럽게 해 변비를 예방해주는 배의 효능이 있다고 합니다. 치아 건강. 사과나 귤, 배를 먹으면 치아에 붙어있는 세균과 프라그를 제거해주는 효과가 있어 치아를 튼튼하고 하얗게 만들어준다고 합니다. 배를 먹을 때 알갱이가 씹히는데 그걸 석세포라고 합니다. 배 속에 함유되어 있는 석세포가 이물질 제거에도 도움을 주어 치아 건강에도 효능이 있다고 합니다. 숙취 해소. 배에는 수분이 85에서 88% 정도 들어있고 아스파라긴산이 풍부하게 함유되어 있어 술을 먹은 뒤 갈증 해소 및 간의 활동을 촉진시켜 체내에 있는 알코올을 해독해주기 때문에 숙취 해소에 효능이 있다고 합니다. 갈증이 심하거나 심한 숙취에는 배가 간장 활동을 촉진시켜 체내의 알코올을 빨리 해독시켜 주독이 풀어지고 갈증 해소에 도움이 된다고 합니다. 다이어트. 배는 400g당 칼로리가 156kcal로 다이어트 식품으로 좋으며 또한 배는 수분이 많기 때문에 다이어트를 심하게 하는 분에게 나타나는 변비 증세나 탈수 증세 완화에도 도움이 된다고 합니다. 연육 효과. 배는 고기를 부드럽게 하는 엽육효소가 있으므로 배를 채로 썰어서 고기와 섞어 하룻밤 재웠다가 먹으면 고기가 연해지고 소화가 잘 된다고 한다. 양TV의 유익한 정보가 되셨다면 구독을 꼭 눌러주세요.